비가 서울의 밤을 적시던 그날, 다혜는 교회 제단 앞에 무릎 꿇고 앉아 있었다. 손에 쥔 성경은 이미 눈물로 얼룩져 있었고 그녀의 속삭임은 기도라기보다는 절규에 가까웠다. 주여, 왜 이 죄악 같은 감정을 제게 주신 겁니까? 제가 견딜 수 없어요. 문득 교회 문이 삐거덕 열리는 소리가 들렸다. 다혜가 고개를 들자 문간에 서 있는 다슬의 모습이 보였다. 다슬의 눈은 붉게 충혈되어 있었고 손에는 피 묻은 손수건이 쥐어져 있었다. 목사님, 제발 저를 버리지 마세요. 제가 잘못한 거예요. 그 말에 다혜의 심장이 멎는 듯 했다. 다슬, 그 아이는 다혜의 가장 가까운 제자이자 그녀의 금기된 감정의 대상이었다. 이 밤, 모든 것이 무너지기 시작했다. 다혜는 29살의 젊은 목사였다. 서울 변두리의 작은 개신교 교회, 은혜의 빛 교회에서 목회를 맡은 지 겨우 2년. 그녀의 아버지는 유명한 신학자였고 어머니는 평생 교회에서 봉사한 여인이었다. 다혜는 어릴 적부터 성경을 업고 자랐다. 매일 아침 가족 식탁에서 시작되는 기도는 그녀의 삶의 리듬이었다. 하나님의 말씀대로 살라, 그 가르침은 그녀의 뼈에 새겨져 있었다. 대학에서 신학을 전공한 후 그녀는 가장 보수적인 교단의 목사 안수를 받았다. 결혼. 아직 때가 아니라고 생각했다. 오히려 하나님의 부르심에 전념하는 삶이 그녀의 이상이었다. 하지만 다혜의 내면에는 균열이 있었다. 20살 무렵 그녀는 처음으로 여성에게 끌리는 감정을 느꼈다. 그건 교회 청년부 모임에서 만난 선배 언니였다. 그 언니의 미소가 손길이 다혜의 가슴을 뒤흔들었다. 공포에 질린 다혜는 그 감정을 악마의 속삭임으로 규정하고 매일 금식 기도로 싸웠다. 죄입니다. 회개하소서. 그녀는 스스로를 채찍질하듯 경계했다. 목사 안수 후 그 감정은 더 깊이 묻혔다. 교회 일에 매달리며 성도들의 고백을 듣고 위로하는 삶, 그것이 그녀의 구원이었다. 다슬은 24, 교회 청년부의 열정적인 멤버였다. 그녀는 부산에서 서울로 올라온 지 얼마 되지 않은 시골 소녀였다. 부모님은 작은 농장에서 산다. 다슬은 미용사로 일하며 주말마다 교회에 나왔다. 그녀의 웃음은 교회를 밝히는 빛이었다. 목사님, 오늘 설교 너무 좋았어요. 제가 더 열심히 살게요. 다슬의 그런 말 한마디에 다혜는 가슴이 저렸다. 처음 만난 건 1년 전 청년부 캠프에서였다. 비가 쏟아지던 밤, 텐트 안에서 다슬이 다혜의 손을 잡고 속삭였다. 목사님, 저 혼자예요. 가족도 멀고 친구도 없어요. 목사님만 제 가족 같아요. 그 순간 다혜의 세계가 흔들렸다. 다슬의 손은 따뜻했고 그 온기가 다혜의 차가운 가슴을 녹였다. 시간이 흘러 그들의 만남은 자연스럽게 깊어졌다. 교회 뒤편의 작은 정원에서 다혜는 다슬에게 성경을 가르쳤다. 이 구절을 보아라, 다슬아. 사랑은 인내하느니라. 이 다혜의 목소리는 떨렸다. 다슬은 고개를 끄덕이며 다혜의 눈을 똑바로 보았다. 목사님, 사랑이란 게 정말로 그렇게 강한가요? 제가 느껴본 적 없어요. 그 말에 다혜는 입을 다물었다. 그녀 자신도 진짜 사랑을 모른 채 살아왔다. 가족의 사랑, 교회의 사랑 모두 의무와 규칙으로 포장된 것들. 다슬과 함께할 때 그 규칙이 조금씩 느슨해지는 기분이었다. 서울의 가을은 아름다웠다. 은혜의 빛교회 주변은 은행나무가 황금빛으로 물든 거리였다. 주말마다 열리는 교회 바자회에서 다슬은 항상 바빴다. 김치전과 떡볶이를 팔며 웃으며 손님을 맞이했다. 아줌마, 이거 드셔보세요. 우리 교회에서 직접 만든 거예요. 다혜는 멀리서 그 모습을 지켜보았다. 다슬의 머리카락이 바람에 흩날리는 모습, 그녀의 웃음소리가 교회 마당을 채우는 소리. 그 모든 게 다혜에게는 고통스러운 유혹이었다. 주여, 제발 이 감정을 없애주소서. 매일 밤 그녀는 침대에서 울었다.
어느 날 청년부 모임 후 다슬이 다혜의 사무실로 찾아왔다. 목사님, 제가 고민이 있어요. 다슬의 얼굴은 창백했다. 그녀는 손에 쥔 편지를 펼쳤다. 집에서 온 편지예요. 오빠가 결혼하라고 압박해요. 여자로서의 의무를 다하라고 하지만 저 남자랑 결혼할 생각 없어요. 다혜의 심장이 쿵쾅거렸다. 다슬아, 왜? 내가 사랑하는 사람이 있느냐? 다슬은 고개를 저었다. 아니에요. 그냥. 저는 여자예요. 그게 다예요. 그 말은 다혜에게 번개처럼 스쳤다. 다슬도 같은 고통을 안고 사는가? 다혜는 떨리는 손으로 다슬의 어깨를 잡았다. 나도 그래? 하지만 우리는 하나님의 말씀을 어길 수 없어. 다슬의 눈에 눈물이 고였다. 목사님, 하나님은 왜 우리를 이렇게 만드신 걸까요? 그 후로 그들의 대화는 더 깊어졌다. 교회 지붕 위에서 별을 보며 다혜는 자신의 과거를 털어놓았다. 어릴 적 나는 항상 남자아이들처럼 뛰어놀았어. 엄마는 울면서 여자답게 하라고 하셨어. 교회에서조차 나는 항상 기상한 아이였지. 다슬은 조용히 듣다가 말했다. 저도 그래요? 부산 시골에서 여자애가 장난꾸러기라 놀림받았어요. 하지만 목사님 만나고 나서 처음으로 나 그대로가 괜찮다는 생각이 들었어요. 그 말에 다혜는 미소 지었다. 처음으로 그녀의 미소가 진심이었다. 겨울이 왔다. 서울의 눈은 하얗게 쌓였다. 교회는 크리스마스 준비로 분주했다. 다혜는 설교를 준비하며 사랑의 의미에 대해 생각했다. 사랑은 조건이 없어야 한다. 하나님의 사랑처럼. 하지만 그녀의 사랑은 조건으로 가득했다. 금기, 죄, 파괴. 다슬과 함께 장식물을 달던 날 그들의 손이 스쳤다. 순간 세상이 멈춘 듯 했다. 다슬의 손은 부드러웠고 그 온기가 다혜의 영혼을 태웠다. 다슬아, 다혜가 속삭였다. 다슬은 고개를 들고 다혜의 눈을 보았다. 목사님, 우리 정말 안 돼요. 그 질문에 다혜는 대답할 수 없었다. 대신 그녀는 다슬을 안아주었다. 짧은 포옹. 하지만 그 안에는 세상의 모든 갈망이 있었다. 하지만 그 포옹은 시작이었다. 새해가 밝아오자 교회는 더 활기찼다. 다혜의 설교는 점점 더 감정적이었다. 성도들은 목사님, 요즘 더 빛나세요 라고 했지만 다혜는 속으로 울었다. 빛. 이건 불꽃이야. 태워버릴 불꽃. 다슬은 매일 교회에 왔다. 그녀의 미용실 일은 힘들었지만 교회에서만은 행복했다. 목사님, 오늘 저녁에 한강 가요. 산책만 할게요. 다슬의 제안에 다혜는 망설였다. 안 돼, 다슬아. 소문나면. 하지만 결국 그녀는 따랐다. 한강공원, 겨울 바람이 차가웠다. 그들은 벤치에 앉아 뜨거운 호떡을 나눠 먹었다. 이 맛, 부산집에서 먹던 거랑 똑같아요. 다슬이 웃었다. 다혜는 그 웃음을 보며 가슴이 아팠다. 다슬아, 내가 행복했으면 좋겠어. 나 없이도. 봄이 오고 벚꽃이 피었다. 교회는 부활절 예배로 가득 찼다. 다혜는 제단에서 외쳤다. 부활은 새로운 시작이다. 과거의 죄를 버리고, 하지만 그녀 자신은 과거를 버릴 수 없었다. 다슬과의 만남은 비밀스러운 의식처럼 이어졌다. 교회 도서관에서 책을 읽으며 손끝이 스치고 눈빛이 교차했다. 한 번은 다슬이 울면서 말했다. 목사님, 저 집에서 또 편지 왔어요. 서울에서 결혼 상대 찾아라고. 하지만 저 오 목사님만 생각해요. 다혜는 다슬의 손을 잡았다. 나도 그래? 하지만 우리는 영원히 안 돼. 그 말에 다슬은 소리 내어 울었다. 왜요? 하나님은 사랑을 금지하시나요? 그 갈등은 다혜를 갉아먹었다. 그녀는 아버지에게 전화했다. 아빠, 목회 생활이
힘들어요. 아버지의 목소리는 단호했다. 다혜야, 목사는 약함을 보이면 안 된다. 성경대로 살라의 다혜는 전화를 끊고 거울을 보았다. 거울 속 여자는 피곤해 보였다. 나는 누구지? 밤에 그녀는 꿈을 꾸었다. 다슬과 함께 달리는 꿈, 하지만 끝에 불꽃이 그들을 삼켰다. 여름이 다가왔다. 더위가 서울을 덮쳤다. 교회는 여름 수영회로 바빴다. 다혜와 다슬은 함께 강원도 캠프로 갔다. 바다 냄새가 나는 그곳에서 그들은 자유로웠다. 목사님, 여기서라면 우리 그냥 친구처럼 지낼 수 있나요? 다슬이 물었다. 다혜는 고개를 끄덕였다. 하지만 밤바다 앞에서 파도 소리가 들려올 때 다슬이 다혜의 어깨에 머리를 기댔다. 고마워요, 목사님. 당신 덕분에 살아요. 그 순간 다혜의 결심이 무너졌다. 그녀는 다슬의 뺨에 입을 맞췄다. 가벼운 키스, 하지만 그건 모든 규칙을 깨는 행위였다. 미안해, 다슬아. 하지만 사랑해. 그 키스는 불시였다. 캠프에서 돌아온 후 그들의 관계는 더 깊어졌다. 교회 뒤편의 작은 방에서 그들은 속삭였다. 우리는 죄인인가? 다혜가 물었다. 다슬은 대답했다. 아니에요. 우리는 사랑하는 사람이에요. 하지만 현실은 잔인했다. 교회 장로 중 한 명, 김 장로가 의심을 품었다. 목사님, 요즘 다슬 씨와 너무 가까우신 것 같아요. 다혜는 웃으며 넘겼다. 그냥 제자일 뿐입니다. 하지만 속으로는 공포가 피어올랐다. 가을이 다시 왔다. 은행나무 잎이 떨어지던 날, 다슬이 다혜에게 말했다. 목사님, 저 미용실 그만두고 교회에서 일할게요. 비서로 다혜는 기뻤다. 하지만 그건 실수였다. 이제 그들은 매일 마주쳤다. 사무실에서 문을 잠그고 안아주었다. 다영아, 내가 내 비디야. 다혜가 속삭였다. 다슬은 다혜 언니라고 불렀다. 그 호칭이 그들의 비밀스러운 언어였다. 그러나 비밀은 영원하지 않았다. 11월, 비가 내리던 그 밤, 다슬이 교회에 뛰어들었다. 손에 피 묻은 손수건. 목사님. 오빠가 폭행했어요. 제가 여자랑 사귄다고 다혜의 세계가 무너졌다. 다슬의 오빠, 부산에서 올라온 남자가 다슬을 때린 것이다. 왜 그러니? 다혜는 다슬을 안고 울었다. 미안해, 다슬아. 나 때문에. 이 다슬은 고개를 저었다. 아니에요. 제가 목사님 사랑한다고 말했어요. 오빠가 미쳤어요. 그 밤, 다혜는 모든 것을 깨뜨렸다. 그녀는 다슬을 데리고 교회 제단으로 갔다. 주여, 용서하세요. 우리는 사랑합니다. 그녀는 성경을 던지고 다슬을 끌어안았다. 그들의 키스는 절박했다. 비가 창문을 두드리는 소리 속에서 그들은 서로의 영혼을 나누었다. 다슬아, 도망가자. 이 도시를 떠나. 다혜가 말했다. 다슬은 눈물을 흘리며 고개를 끄덕였다. 언니랑 함께라면 어디든. 하지만 다음 날 소문이 퍼졌다. 김 장로가 목회본부에 신고했다. 다혜 목사가 동성애자입니다. 교회를 더럽혔어요. 다혜의 아버지가 서울로 왔다. 너 미쳤느냐? 가족의 이름을 더럽히는 거냐? 아버지의 손이 다혜의 뺨을 때렸다. 다혜는 피를 흘리며 서 있었다. 아빠, 이건 사랑이에요. 진짜 사랑. 어머니는 울며 말했다. 하나님의 말씀을 버리느냐? 다혜는 대답했다. 아니에요. 사랑이 하나님의 말씀입니다. 교회 성도들은 분열되었다. 일부는 목사님을 지지해요 라고 했지만 대부분은 등을 돌렸다. 다슬의 오빠가 다시 왔다. 내가 목사랑 사귀다니. 창피해서 어떻게 살아. 그는 다슬을 끌고 가려 했다. 다혜가 막아섰다. 그녀를 건드리지 마. 싸움 끝에
다혜는 다스를 보호하며 다쳤다. 팔에 상처가 났다. 병원에서 다슬은 다혜의 손을 잡고 울었다. 언니, 미안해요. 제 탓이에요. 고조는 크리스마스 이브에 왔다. 교회는 텅 비었다. 다혜는 제단에 앉아 있었다. 다슬이 들어왔다. 언니, 우리 떠나요. 제주도로. 다혜는 고개를 저었다. 아니, 다슬아. 나는 목사야. 도망칠 수 없어. 하지만 다슬의 눈빛에 그녀는 무너졌다. 그 밤, 그들은 교회를 나섰다. 비가 쏟아지는 한강 다리에서 다혜는 말했다. 다슬아, 사랑해. 영원히. 이 다슬은 대답했다. 나도. 당신이 내 구원이에요. 새벽이 밝아왔다. 그들은 버스를 타고 제주로 향했다. 제주의 바다는 푸르렀다. 작은 마을에서 다혜는 카페에서 일했다. 목사님. 아니, 이제 다혜예요. 그녀는 웃었다. 다슬은 미용실을 열었다. 언니, 우리 새 삶이에요. 그들은 매일 저녁 바다를 보며 산책했다. 하나님은 우리를 용서하실 거야. 의 다혜가 말했다. 다슬은 손을 잡았다. 이미 용서하셨어요. 우리를 만나게 하셨으니까. 하지만 과거는 쫓아왔다. 아버지의 편지. 내가 교회를 버리다니 실망이다. 하지만 살아라의 다혜는 울었다. 아빠, 고마워요. 교회 소식도 들려왔다. 새로운 목사가 왔고 성도들은 여전했다. 다혜는 편지를 썼다. 은혜의 빛이여, 빛나세요. 저는 이제 제 빛을 찾았습니다. 1년 후, 제주의 봄 벚꽃 아래 다혜와 다슬은 약속했다. 영원히 함께. 결혼은 아니지만 그들의 사랑은 결혼보다 강했다. 한국 사회는 여전히 엄격했지만 그들은 작은 공동체를 만들었다. LGBTQ 모임에서 다혜는 말했다. 하나님은 사랑입니다. 모든 사랑을. 청중은 박수를 쳤다. 다혜는 가끔 꿈을 꾸었다. 그 밤의 비, 깨진 규칙. 하지만 이제 그건 후회가 아니었다. 자유였다. 다슬의 미소가 그녀의 성경이었다. 다슬아, 고마워. 내가 내 구원이야. 다슬은 웃었다. 언니, 우리는 서로의 구원이에요. 그리고 그들은 살았다. 한국의 바다처럼 깊고 영원한 사랑으로.